ถึงฤดูไถหว่านพี่น้อง กราบสวัสดีกับเอฟซีพ่อใหญ่การสู่ผู้สู่คน เอฟซีพ่อใหญ่การส่งเสียงเด้อ เกษตรกรชาวไร่ชาวนาเฮา พ่อใหญ่การมีแฟ้มภาพแฟ้มข่าว เกษตรกรชาวนา โอ้ย เบิ่งแล้วจะเป็นตาลุตนดิพี่น้อง พ่อใหญ่การได้มาที่มาลงให้ก็เพราะว่ามันเป็นความจริงเนาะ มันเป็นความจริงที่เพิ่นได้เว้ามา และก็อีกเรื่องหนึ่งก็คือ ตอนนี้ ณ ปัจจุบันนี้นี่ เพิ่นว่าในส่วนของฝากรัฐบาลนี่ บ่เคยได้เบิ่ง บ่เคยได้เว้าถึงเกษตรกรชาวนาเฮาเลยนั่นแหละ พ่อใหญ่การก็มาพิจารณาเบิ่งว่าในส่วนของนายกเฮานี่ แพทองธาร ชินวัตร ก็บ่เคยเว้าถึงเด้พี่น้อง มีแต่ว่าแถลงออกมาก็ว่าเป็นห่วงเกษตรกรชาวไร่ชาวนาเฮา แต่ว่ามาตรการอีหยังต่างๆ ก็เป็นของกระทรวงเกษตรและสหกรณ์แล้ว ก็เฮ็ดเพาะๆแพะๆ บ่มีความจริงจังเนี่ยนะ ในส่วนของท่านพิชัยก็แก้ปัญหาเรื่องราคาข้าวตกต่ำก็จักแก้แบบไหน ยิ่งแก้ก็ยิ่งต่ำลงต่ำลง เอ้า เว้าอีหลีเนาะ เว้าอีหลี ยิ่งแก้ก็ยิ่งต่ำลงต่ำลง ซุมื้อนี่ราคาข้าวกับ โอ้ย นาปังนี่ ปีนี้นี่ถือว่าต่ำสุดแย่สุดเลยพี่น้อง แย่สุดๆเลยแหล้ว อันนี้ก็พื้นที่จะหว่านมื้ออื่น ไถกลบไว้แล้วก็จะหว่านมื้ออื่น อันนี้ไถฮุดไว้แล้วนะครับเนาะ ไถฮุดไว้แล้ว ช่วงที่เก็บเกี่ยวแล้ว ก็ไถฮุดก็ดีอยู่เด้นี่ ไถฮุดไว้นะครับเนาะ ไถฮุดไว้ ที่นี่ก็มาไถ เริ่มในส่วนของการไถอันนี้แล้ว การไถฮุด หรือว่าการไถกลบเนาะครับเนาะ การไถกลบพลิกหน้าดินอีกด้านหนึ่ง เสร็จแล้วก็มื้ออื่นก็จะลงมือหว่านเลยเนี่ย มื้ออื่นก็จะลงมือหว่านเลยแต่เช้าเนาะครับเนาะ นี่ ลงมื้ออื่น มื้ออื่นก็จะลงมือหว่านเลย เดี๋ยวพ่อใหญ่การจะพาไปเบิ่งทางเทิงๆพุ้นเนาะ เทิงๆพุ้น ทางเทิงๆพุ้นก็จะหว่านหญ้า หว่านหญ้า หญ้าให้งัวนี่ล่ะ เลี้ยงงัว แต่ว่าตอนนี้ราคางัวก็ตกต่ำอีหลี อู้ย เฮ็ดหยังก็บ่ได้เลย เป็นตาลุตนเกษตรกร เป็นปีที่เกษตรกรอาภัพที่สุดอะ พ่อใหญ่การว่าเนาะครับเนาะ อ่ะ ไปเบิ่งแฟ้มภาพแฟ้มข่าวกันซะก่อนพี่น้อง พิจารณาเอาเด้อ ให้มีสติในการรับชมพี่น้อง อัดอั้นมาก ผมไปคุยกับชาวนาทั่วไปว่า ลูกพี่ผมกลับมายังไงชาวนาก็สบายแน่ แต่วันนี้มันไม่ใช่ วันนี้ผมบอกได้เลยว่ารัฐบาลนี้แย่มากและเลวมาก ผมเห็นนายกนี้ตัดสินนู่นนี่นั่นปิ๊บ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  แต่ทำไมเรื่องเกษตรกรนายกไม่เคยพูดถึงเลย ผมนั่งดูทีวีจนทีวีจะพังอยู่แล้ว ผมจะผลักไอ้เสื้อแดงกับเสื้อเพื่อไทยเนี่ย ผมหยุดกันที ผมไม่ใส่แล้ว ผมบอกตรงๆ ผมเต็มอัดอั้นแล้ว ผมอายเพื่อนบ้านเพื่อนชาวนาด้วย ผมคุยไว้เยอะ ว่าลูกพี่หนูกลับมาเนี่ย ยังไงก็มึงฝ่า แต่มันไม่ใช่ คนมาแหย่ล้อผมไว้ว่ามันยังไง ลูกพี่มึงทำไง เหลือ 6,000 กว่าบาทเนี่ยทำยังไง นี่ เป็นจังไดพี่น้อง ได้เบิ่งคลิป เบิ่งแฟ้มภาพแฟ้มข่าวแล้ว เป็นอย่างที่พ่อใหญ่การคิดอยู่บ่ เพราะว่าเพิ่นก็ผิดหวังคาดหวังนะครับเนาะ เกี่ยวกับท่านนายกทักษิณ ชินวัตร อดีตนะ อดีตนายกทักษิณ ชินวัตร เพิ่นกลับมาจากเมืองนอกเมืองนาแล้ว เข้ามาในประเทศแล้ว ก็คิดว่าจะมาช่วยเหลือเกษตรกรชาวนาเฮาได้เนี่ยนะ แต่ปรากฏว่าอีหยังมันก็ล่าช้าไปเบิดโครงการแต่ละโครงการ อันนี้พ่อใหญ่การจะไถปลูกหญ้าของพ่อลุงเพิ่นเสียฟ้านั่นน่ะ เพิ่นจะไถปลูกหญ้าเนาะ หญ้าจิกมี่เอาไว้ให้งัว เลี้ยงงัวเลี้ยงควายก็ต้องมีหญ้าน่ะนะ ต้องมีหญ้าเกี่ยวให้งัวให้ควายเฮา ถ้าบ่มีก็ยาก รอแต่เกี่ยวหญ้าคันแท้ก็ยากเด้ ซื้อหญ้าก็บ่ไหวเด้พี่น้อง งัวควายแฮ่งถืก โรคต่างๆก็แฮ่งมาบัดนี้ งัวควายแฮ่งถืกเด้ 3 โต 20,000 เนาะ ณ ปัจจุบันนี้ ราคางัวราคาควายก็ได้ แล้วปี 68/69 นี่ คาดว่าจะได้เงินไร่ละ 1,000 บ่ ที่พ่อใหญ่การขอไว้ก็คือ เปลี่ยนแปลงชื่อโครงการซะ พ่อใหญ่การว่าเป็นการช่วยเหลือเกษตรกรชาวนาเริ่มต้นก็ได้เนาะครับเนาะ ไร่ละ 1,000 ถ้าบริหารจัดการพัฒนาคุณภาพข้าวบ่ต้องมีดอก เอาเปลี่ยนชื่อโครงการเป็นการช่วยเหลือเกษตรกรเบื้องต้นก็ได้ แล้วยังบ่พอเด้ เรื่องปุ๋ย ปุ๋ยคนละครึ่งเงียบ เงียบกริบเลยตอนนี้ ปุ๋ยคนละครึ่งเงียบกริบเลย แต่ว่าโครงการปุ๋ยคนละครึ่งนี่เปลี่ยนแปลงใหม่ ถ้าจะให้เกษตรกรชาวนาเฮานี่ เอา เอามาแจกโลดเนาะครับเนาะ พื้นที่เกษตรกร 2 ไร่ต่อ 1 กระสอบก็ยังดี อย่างน้อย 2 ไร่ต่อ 1 กระสอบ 2 ไร่ต่อ 1 กระสอบก็ยังดีเด้ พ่อใหญ่การว่าอันนี้มันซอยเกษตรกรได้ตรงจุดเนาะครับเนาะ แล้วก็เกษตรกรก็มักนำ มักนำ เกษตรกรชาวนาเฮาก็มักนำ ถ้าจะซอยอีหลีเด้ อันนี้ถ้าซอยมาแล้ว เกษตรกรต้องหาเงินไปสมทบนี่ มันยากพี่น้อง พ่อใหญ่การว่ายาก จั่งใดจั่งใดก็ซื้อปุ๋ยอยู่ แต่ว่าส่วนมากเกษตรกรก็ซื้อจะเป็นเงินเซ็น เป็นเงินเซ็น เซ็นเอา เซ็นเอาเนาะครับเนาะ เซ็นนายทุนแหน่หยังแหน่จั่งซี้เนี่ยนะ แต่ว่าถ้าจะให้ก็ให้เป็นเงิน ให้เป็นปุ๋ยไปเลย นี่พ่อใหญ่การว่า พ่อใหญ่การมาตั้งข้อสังเกตเบิ่งหลายๆ เรื่องหลายๆ ราว บ่ว่าจะเป็นเรื่องเงินไร่ละพันที่ผ่านมา การช่วยเหลือเกษตรกรชาวนาปัง ก็ติดๆ ขัดๆ จักจั่งใดพี่น้อง มีปัญหาจะจ่ายก็บ่จ่าย รอใช้เวลาโดนโพดนะ พ่อใหญ่การว่า จนข้าวนาปังเกือบขายเบิดแล้วเลยตอนนี้ มีก็เหลือ เหลือก็เหลือบ่หลาย ราคาข้าวก็บ่ขึ้น 6,000 5,000 ปลาย 6,000 ส่ำนี้ ราคาส่ำนี้ แล้วยังบ่พอ เกษตรกรผู้ได้รับผลกระทบอีกเรื่องหนึ่งก็คือมันสำปะหลัง มันสำปะหลังตอนนี้มันไฮ่นากิโลละบาท บางหม่องฮอดบ่ซื้อ บางหม่องบ่ฮอดบาท แต่ว่าแถวโครงการการเกษตรนี่เพิ่นซื้อกิโลละบาทอยู่พี่น้อง แถวชุมชนบ้านพ่อใหญ่การเนาะ ของเสี่ยเบียร์เพิ่น อันนี้เพิ่นซื้อกิโลละบาทอยู่ แต่ว่าถ้าเป็นมันไฮ่มีแป้งนี่บาท 20 บาท 20 แต่เป็นมันไฮ่นากิโลละบาทนะ เห็นบ่ ราคาไปกันไกลส่ำใดเอา เกษตรกรเขายกหินยกโบราณแล้วเด้ตอนนี้ พ่อใหญ่การว่ามันตกต่ำที่สุดแล้ว แล้วก็เกษตรกรอีกประเภทหนึ่งที่ได้รับผลกระทบก็คือเรื่องราคางัว ราคางัว ณ ปัจจุบันนี้ก็ว่ามันจะขึ้น จะขึ้น พ่อใหญ่การว่ามันบ่ขึ้น เอ้า หม่องไหนขึ้น คอมเมนต์มาบอกกันเด้อ หม่องไหนราคาขึ้น ยิ่งซ้ำไปอีกบัดนี้ ได้ยินข่าวว่าโรคระบาดอีกบัดนี้ เนาะครับเนาะ โอ้ ราคาก็บ่เป็นตาแล้วแบบนี้ ราคาก็บ่เป็นตา ยังบ่พอ มันมียังมาอย่างอื่นซ้ำเติมอีก นี่เกษตรกรมันสิอยู่ได้ ราคาปาล์ม ราคายางร่วงลงเบิด ผลหมากรากไม้เป็นจั่งใด อันนี้พ่อใหญ่การบ่ฮู้ เพราะว่าบ่ได้เฮ็ดเนาะครับเนาะ บ่ได้เฮ็ดสวนผลไม้ ก็เลยบ่ฮู้ แต่ที่แน่ๆ บะม่วงนี่บ่มี บ่เป็นราคาแล้ว บะม่วงนี่ ตอนนี้เฮ็ดอย่างเดียวก็คือบะม่วงแผ่น รอมันสุกมาก็เฮ็ดบะม่วงแผ่น เฮ็ดบะม่วงแผ่น โอ้ย เมื่อยใจเด้พี่น้องเนาะครับเนาะ เมื่อยใจเด้ ถ้าเป็นแบบนี้เกษตรกรชาวนาเฮา บ่ว่าสิเฮ็ดหยังก็หลุบเบิด มันเป็นนำเศรษฐกิจโลกบ่ หรือว่าเป็นเพราะว่าเศรษฐกิจประเทศไทย แล้วการแก้ปัญหา มันแก้ปัญหาบ่ได้เลยบ่ ในส่วนของท่านนายกว่า มันแก้ปัญหาบ่ได้เลยบ่ กระทรวงพาณิชย์แก้ปัญหาบ่ได้เลยบ่ มันได้รับผลกระทบเบิดเลยนั่นนะ บ่แม่นว่าแต่เกษตรกรชาวนาเฮาเนาะครับเนาะ มาตรการต่างๆ ในการช่วยเหลือ มันก็ ณ ปัจจุบันนี้เริ่มต้นนี่ ได้ยินข่าวเข้ามาก็คือไร่ละพัน ไร่ละพัน อันนี้ของนาปังนี่พี่น้อง ของนาปัง 10 ไร่ เพิ่นซอยอยู่ ลงชื่อมื้อสุดท้ายก็วันที่ 30 เมษานั่น อันนี้เพิ่นซอยอยู่ แต่ว่าในส่วนของข้าวนาปีนี่ ยังบ่ทันมีจักโครงการมิดจัดเลย แต่ว่าท่านพิชัยก็เอาปุ๋ยมาอยู่เด้ ให้ไปลงทะเบียนเกษตรกรข้าวนาปี ไปลงทะเบียน มีส่วนลดในส่วนของการซื้อปุ๋ย 50 บาท ปุ๋ยนั่น กระสอบละ 50 บาท เพิ่นลดราคาให้กระสอบละ 50 บาท ถ้าซื้อหลาย 10 กระสอบก็ลดไป 500 นั่นละ ที่เพิ่นมีออกมา แต่ว่าการช่วยเหลือเกษตรกรที่จริงมา ถ้าเฮ็ดแบบจริงๆ จังๆ แบบมีความจริงใจนี่ พ่อใหญ่การว่ามันเฮ็ดได้เด้ มันเฮ็ดได้ รัฐบาลก็ต้องกัดฟันสู้เอา อาจจะมีผลกระทบแน่ หรือว่าอาจจะมีผู้ใดคัดค้านแน่ แต่ที่จริงมา เวลาเว้าในสภานี่แบบสวยหรูเลยเด้ ทุกข์ของชาวนาคือทุกข์ของประเทศ เพิ่นว่า หรือว่าทุกข์ของชาวนาคือทุกข์ของแผ่นดิน อันนี้ที่เพิ่นเว้าออกมาเนาะครับเนาะ แต่ว่ามันทุกข์ของชาวนา มันเป็นทุกข์ของแผ่นดิน ในเมื่อเป็นทุกข์ของแผ่นดิน การแก้ปัญหาคือบ่มี มีก็มีแบบอีหยังบ่ฮู้ ย้าน จักย้านอีหยัง ย้านเกษตรกรชาวนานี่ แล้วเกษตรกรชาวนาเฮาอุตส่าห์ไปเรียกร้องแหน่นู่นนี่นั่น แม่นบ่ ก็ยังบ่เห็นผล เสียเวลาซื่อๆ รอเวลามันผ่านไป ผ่านไปกับข้าวนาปรังจนเบิด ปี 68 นี่ ทับ 69 นี่พี่น้อง อย่าไปเสี่ยงหลายเด้อ อย่าไปเสี่ยงหลายในการเฮ็ดไร่เฮ็ดนา เฮ็ดไป ค่อยๆ เฮ็ดไปเนาะครับเนาะ บางคนนี่สิเฮ็ดนาให้มันแล้วทีเดียวมื้อเดียว นาหว่านแม่นอยู่เด้ แต่ว่าถ้านาหลายๆ ที่ได้จ้างหั้นจ้างนี่นี่ ถ้าเฮ็ดเองได้ก็พยายามลดต้นทุนลงเนาะครับเนาะ ลดต้นทุนลงในการเฮ็ดไร่เฮ็ดนา ไถได้ผู้เดียวก็ไถไป หว่านข้าวผู้เดียวได้ก็หว่านไป บ่ต้องไปจ้าง บ่ต้องไปสิ้นเปลืองในส่วนของค่าแรง ค่าแรงนี่ก็จ้างหลายเด้ โอ้ย มันบ่น้อยเด้ ถอนกล้านี่ก็เป็นมัด มัดละจักบาทจักบาทก็ว่าไป อันนี้หมายถึงว่าชุมชนบ้านพ่อใหญ่การเนาะ แต่เวลาดำนานี่ก็มื้อละ 400 พุ้นเด้อ จ้างดำนานี่ เฮาเลี้ยงข้าวเบิดซุอย่างเด้ เลี้ยงข้าวเช้า เลี้ยงข้าวเช้าก็ได้เลี้ยง เลี้ยงข้าวเที่ยงก็ได้เลี้ยง ยังบ่พอ ฮอดพุ้นแล้ว อาหารเครื่องดื่มฮอดแลงพุ้น เลิกงานก็ต้องได้เลี้ยงน้ำปานะ ตอนเช้ามาก็กาฟงกาแฟ ตอนเที่ยงมาก็กาฟงกาแฟ นี่มันบวกลบคูณหารแล้ว ต่อคนนี่ 500-600 พุ้นละ ต่อมื้อ แต่ว่ามันก็บ่โดนดอกเนาะครับเนาะ ถ้าเฮาจ้างหลายๆ คน แต่ว่ามันก็สิ้นเปลืองนี่ล่ะ มันก็เปลืองต้นทุน เพราะฉะนั้นแล้วก็ให้พิจารณาเอาเนาะครับเนาะ ถ้าเฮ็ดนาดำนี่พ่อใหญ่การบ่ค่อยสนับสนุนเท่าใดดอก เพราะว่ามันเปลือง นอกจากว่าเจ้าของสิเฮ็ดเองดำเองนี่โอเคอยู่ เฮ็ดเองดำเองนี่โอเคอยู่เด้พี่น้อง ค่อยๆ เฮ็ดไปเนาะครับเนาะ ค่อยๆ เฮ็ดไปนี่ได้อยู่ หาแต่พี่หาแต่น้องนี่เฮ็ดงานซอยกัน เฮ็ดดำนาซอยกันนี่ก็จะได้อยู่ แต่ว่าถ้าจ้างนี่บ่อยากจะสนับสนุนให้ไปจ้างดำนาแบบนั้นเนาะ เฮ็ดแบบพ่อใหญ่การนี่ก็ได้ พ่อใหญ่การซื้อเครื่อง เพิ่นเอิ้นว่าเครื่องหยอดข้าวเนาะครับเนาะ เครื่องหยอดข้าวสามารถเฮ็ดผู้เดียวได้ แต่ว่าพ่อใหญ่การก็ยังบ่เคยลอง แต่ว่าเห็นแต่ว่าหมู่เฮ็ด ก็เลยสิลองเบิ่ง สิลองเบิ่ง ปีนี้ปีแรก แล้วก็พ่อใหญ่การก็ศึกษาดีแล้ว แล้วก็ลองว่ามันสิได้ผลผลิตมากน้อยส่ำใด เดี๋ยวอย่าฟ้าวเฮ็ดนำพ่อใหญ่การ ถ้าพ่อใหญ่การเฮ็ดแล้ว ถ้ามันดี พ่อใหญ่การก็จะมาแชร์ประสบการณ์ให้เบิ่ง ถ้าเฮ็ดแล้วมันบ่ดี พ่อใหญ่การก็มาแชร์ประสบการณ์ให้เบิ่งคือกัน แต่ว่าอันไหนดีบ่ดี พ่อใหญ่การก็จะบอกชัดๆ เลยเนาะครับเนาะ เฮ็ดแล้วมันดี พ่อใหญ่การสนับสนุน เฮ็ดแล้วมันบ่ดี อย่าไปเฮ็ดนำพ่อใหญ่การ เอา คลิปหน้าพ้อกันใหม่พี่น้อง จั่งใดก็คอมเมนต์มาเว้ากันคือเก่าเนาะครับเนาะ เจอกันใหม่คลิปหน้า คลิปนี้สวัสดีครับ